ކުލައިން ޖަރީވެވިފަ މުޅި އަލިފުށި. ބިސްމިއްލާހި، އަލްޙަމްދުލިއްލާހި. އެންމެ ފުރަތަމަވެސް ހަމަ އަލިފުށީގެ ހިތްވަރުގަދަ ފަހުލަވާނު ކުރަމުން އެދާ މިންނަ މަސައްކަތަށް ހިތުގެ އިހުލާސްތެރި ޝުކުރު ދަންނަވަން. މުޅިން އަލަށް ފެށި ގޯލްޑް ކަޕް 2024 މުބާރާތުގަ އަލިފުށީގެ ޓީމު ހޯދަމުންދާ ކާމިޔާބީއާ މެދު ރާއަތޮޅުގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ފަހުރުވެރިވަން. މުޅި ޓީމު އެދައްކާ ހިތްވަރާ ކުރާ މަސައްކަތް އުފަލާއެކީގަ ބަލައިގަންނަން. އަޅުން ގަބޫލު ކުރަނީ، އަޅުން ދެކެނީ، އަލިފުށީ ޓީމު މުބާރާތުގަ ވާދަކުރި ނަމަވެސް، އަލިފުށީ ޓީމު އެކަންޏެއް ނޫނޭ މުބާރާތުގަ ވާދަކުރަނީ. އެއީ މުޅި ރާއަތޮޅޭ. ރާއަތޮޅު ފަހުރުވެރި ކޮށްދީފިއޭ. ވަރަށް ބޮޑެތި ޓީމްތަކަކާ ވާދަކޮށް، ވަރަށް ރަނގަޅު ނަތީޖާއަކާ ހިސާބަށް މިހާރު މިއޮތީ އާދެވިފަ. ސިޓީ ކައުންސިލްތަކުން ވާދަކުރި ޓީމުތައް ފޯމުލަކު ސިޓީ ބަލިކޮށްފަ، ރާއްޖޭގެ ކެޕިޓަލް ސިޓީ މާލޭ ސިޓީ ޓީމު ބަލިކޮށްފަ، އަލިފުށީ ޓީމު މިހާރު މިވަނީ ސެމީފައިނަލަށް ކުރިމަތިލާފަ. މިރޭ ކުޅެވޭ ސެމީފައިނަލް މެޗަކީ މުޅި ރާއަތޮޅަށް ފަހުރުވެރިކަން އިތުރަށް ގެނެސްދިނުމަށް އަލިފުށީ ޓީމަށް ލިބިފަވާ ހިތްވަރެއް. ރާއަތޮޅުގެ 25,000 ރައްޔިތުން މިތިބީ އަލިފުށީ ޓީމާ އެކީގަ. އަޅުގަނޑުގެ އިހުލާސްތެރި ދުޢާއަކީ މިރޭ މި ކުޅެވޭ ސެމީފައިނަލް މެޗުގަ އައްޑޫ ސިޓީ ވެސް ކުރިން ދެ ސިޓީ ބަލިކުރި ގޮތަށް އަލިފުށީ ޓީމުން ބަލިކޮށް، ރާއަތޮޅަށް މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރުމުގެ ފަހުރާ ޝަރަފު ލިބި ދިޔުން. އަދި އިރާދަކުރެއްވިއްޖާމަ ފައިނަލަށް ދަތުރުކުރުމަށް ފަހު ފައިނަލް މެޗުގަވެސް އަލިފުށީ ޓީމަށް ކާމިޔާބު މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެން އެންމެން މިތިބީ އަލިފުށީ ޓީމާއެކީގަ. އަޅުގަނޑުގެ އިލްތިމާސަކީ، ނަސޭހަތަކީ، މާލޭގަ ދިރިއުޅޭ ރާއަތޮޅުގެ ހުރިހާ ރަށަކަށް ނިސްބަތްވާ ހުރިހާ ރައްޔިތުން މިރޭ ގަލޮޅު ދަނޑަށް ވަދެ އަލިފުށީ ޓީމަށް ސަޕޯޓު ދިނުން، ހިތްވަރު ދިނުން. މީ އަލިފުށީ ޓީމުގެ އެކަނި ކަމެއް ނޫން، މީ ރާއަތޮޅުގެ ކަމެއް، ރާއަތޮޅު ފަހުރުވެރިކޮށްދޭ ޓީމެއް. އަޅުގަނޑު އެދެނީ އަލިފުށީ ޓީމަށް ކާމިޔާބު. އަޅުގަނޑު ގަބޫލުކުރަނީ އިރާދަކުރެއްވިއްޖާ މިރޭގެ މެޗު 2-1ގެ ނަތީޖާއަކުން އަލިފުށީ ކާމިޔާބުކޮށްގެން މުބާރާތުގެ ފައިނަލުން ޖާގަ ލިބިގެން ދިޔުން. އަދި ފައިނަލް މެޗުގަވެސް އަޅުގަނޑުމެންނަށް ކާމިޔާބު ލިބި، ފަހުރުވެރިކަމާއެކީގަ ރާއަތޮޅަށް ގޯލްޑް ކަޕް 2024ގެ ތަށި އަލިފުށީ ޓީމު ގެނެސްދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝަރަފު ދެމެހެއްޓުމަށް އަދު ތިބީ ހާ.